야, 너 이거 다시 듣고 보니까 별로 안 좋던데? 진짜? 어. 파트 이거밖에 없잖아. 그러니까. 언니가 같이 봐. 뭐야, 쟤 너무 징그럽게 생겼는데. 소리가 너무 큰데? 얘들 저기 안에 있는 사람 봐봐. 이게 별로 노예가 별로 안 좋아 이거. 여기 굳이 이 부분에 저걸 넣어야 되나 그런 생각이 좀 많이 강하게 들어요. 그리고 저분은 이분은 왜 센터에 계속 쓰는지 좀 이해가 좀 안 되고요. 이분 저분도 파트 좀 많지 않아? 내고 나서 그런 거 아니야? 그래? 강시하자고 새끼가. 징그럽게 생겼는데 진짜. 진짜 아린의 파트는 존나 없다. 아린이? 어. 그러니까. 리드 댄서인데. 그래? 나오지도 않잖아 센터에. 그러니까. 왜 소나트를 해? 네가 이동규야? 뭐라고? 아니야. 아이가 아까 방금 소나트 했잖아. 이거 내가 유튜브에 이거 있잖아. 꼭 굳이 저렇게 저걸 끼워 넣었을까? 넣었을까 좀 약간 의문이 가고요. 뭐 심플해서 좋네. 아니 뭐 좀 그냥 유니크해서 좋네요. 뭐야 뭐 있을까? 왜 짠 하나 다른 거 같은 하나 다른 거 같은데 약간 뭐 있을까? 진짜 센터에 많이 생각해. 그 굳이 저걸 넣었어야 되나? 좀 약간 좀 유니크한 거 하려고 하는데 좀 실패한 것 같아요.